అంతకు మించి చాలా తక్కువ మంది ఉన్నారు. అసలు ఎవ్వరు లేరు, ఖాళీగా ఉంది. మేము ఒక్కళ్ళమే శిల్పారామంలో ఉన్నామా అని అనిపించింది. కొన్ని ప్లేసెస్లో అయితే ఎవ్వరు లేరు, కొన్ని చోట్లయితే ఉన్నారు. ఎక్కువ ఓపెన్గా ఉంది. ఎక్కడికి వెళ్ళాలి అని అనుకుంటే ఇక్కడ కనిపించింది. ఎందుకంటే ఇక్కడ ఎక్కువ ఓపెన్గా ఉంటుంది, కొంచెము సోషల్ డిస్టెన్స్ మెయింటైన్ చేయొచ్చు ఇక్కడైతే. ఆ పిల్లలు కూడా బోర్ కొడుతుంది, చాలా రోజుల నుంచి ఇంట్లో ఉన్నారు కదా అనుకున్నా. కానీ వచ్చి మాత్రం మంచి పని చేసాము, ఎందుకంటే తక్కువ మంది ఉన్నారు, ఓపెన్గా ఉంటుంది, బాగుంది. ఇదిగో పాపం చాలా షాప్స్ అయితే క్లోజ్ చేశారు, కొన్ని అయితే ఖాళీగానే ఉన్నాయి అన్నమాట. మా అబ్బాయి చూసారా, నేను వీడియో తీస్తున్నాను, ఫోటో ఫోజులు ఎలా స్టిల్ ఇస్తున్నాడో. ఇక్కడ దీని వైపు బ్యాక్ సైడ్ వాటర్ ఫాల్స్, ఇంకా ట్రెడిషనల్గా చాలా ఒక హిల్స్ ఉంటాయి కదా, హిల్ స్టేషన్లో చాలా బాగా చేసేవాళ్ళు. ఇప్పుడు అటువైపు వెళ్ళలేదు, ఎందుకంటే అదంతా క్లోజ్ ఉంది. ఇక్కడ అన్ని చిన్న చిన్న ఐటమ్స్తో చాలా బాగా డెకరేషన్ చేస్తారు. పైకి వెళ్ళనిస్తారు, సో పైకి కూడా వెళ్ళలేదు. ఇక్కడ వీళ్ళ అక్కాదమ్ముడు ఏం డిస్కషన్ చేస్తున్నారంటే, ఇవన్నీ మన ఇంట్లో ఉంటాయి కదా, సో అలాంటివి పెట్టారు, సెట్టింగ్ బాగుంది, ఒరిజినల్ ఇత్తడి అది ఇదని మాట్లాడుకుంటూ ఉన్నారు వాళ్ళు. ఇదనమాట, పైకి వెళ్ళనివ్వలేదు, చెప్పాను కదా, చైర్స్ పెట్టి క్లోజ్ చేస్తారు, లేదంటే పైన ఓన్లీ క్లాత్ ఐటమ్సే ఉంటాయి. ఇక్కడ బయటకు వచ్చిన తర్వాత ఇదంతా నైట్ టైం అయితే చాలా చాలా బాగుండిద్ది, ఎందుకంటే ఈ కుండల లోపల లైట్లు పెడతారు. ఇక్కడ ఎక్కువ రష్గా ఉంటారు, ఎందుకంటే లైటింగ్ ఉంటుంది, డెకరేషన్గా బాగుండిద్ది కదా, ఫుల్గా ఫొటోస్ దిగడానికి లైటింగ్స్ పెట్టేలాగే కలర్ఫుల్గా ఉండిద్ది. కాకపోతే ఇప్పుడు చాలా తక్కువ మంది ఉన్నారు. ఇటువైపు వెళ్ళామంటే షాపింగ్ వస్తుంది, అన్నీ మట్టి ఐటమ్స్, పింగాణి ఐటమ్స్, ఫ్లవర్ వాజెస్ అమ్ముతారు కదా, అవన్నీ షాప్స్ అటువైపు వస్తాయి. ఇవన్నీ మనకు పాత రోజుల్లో పూరి గుడిసెలు ఇల్లు టైప్ ఉండే కదా, సో అలా పెట్టి, కానీ ఈ లోపల యూజ్ చేస్తారు వాళ్ళు ఆఫీస్ రూమ్స్ లాగా. ఇక్కడైతే ఫుల్గా ఫొటోస్ దిగారు. తర్వాత ఇదిగో ఫుల్గా ఫోజెస్ ఇస్తున్నారు, ఆ వెనక ఉన్న బొమ్మల్లాగా వీళ్ళు స్టిల్ ఇవ్వడం అనమాట. మా చిన్నోడికి మాత్రం ఇట్లాంటివన్నీ బాగా సెట్ అవుతాయి, కళ్ళు కూడా అలాగే చూస్తున్నాడు. ఆ తర్వాత పాపం వాళ్ళ అక్కని ఏడిపిస్తూ ఉంటున్నాడు, తను ఎంత ఇంట్రెస్ట్గా దిగాలన్న ఫోటో కావాలని చెడగొడుతున్నాడు. అదిగో ఇలా వెళ్ళి పిల్లలు ఇద్దే కదా, బాగుండిద్ది ఇలా వెళ్ళినప్పుడు, కొంచెం వాళ్ళకి ప్రశాంతంగా ఉండిద్ది. ఇక్కడ కూడా చాలా ఇవి పెట్టేవాళ్ళు, పక్షులు అవన్నీ ఇప్పుడు ఖాళీగా ఉన్నాయి, లేవు. అటువైపు అంతా ఆఫీస్ రూమ్స్ అవి ఉంటాయి. ఎక్కువ తిరగలేని వాళ్ళకి వెహికల్ కూడా ఉండిద్ది, అలా ఒక ట్రిప్ తిప్పుకొని రావడానికి. కాకపోతే ఇప్పుడే జనం తక్కువ ఉన్నారు కాబట్టి అవన్నీ ఏం లేవు. ఇక్కడ మాత్రం ఎక్కువ ఉన్నాయి కుందేళ్ళు, చూడండి, దాంట్లో హోల్స్ కూడా. ఇది అంతకుముందు లేదు, ఇది ఇప్పుడు పెట్టారు, మేము వెళ్ళినప్పుడైతే లేదు అంతకుముందు. నేను దగ్గరగా ఒక వీడియో తీసి చూపిస్తాను ఇప్పుడు. ఇదిగో ఆ లోపల మట్టితో పెట్టారు చూసారా, అవన్నీ అవి లోపలికి వెళ్ళి ఉండడానికి అన్నమాట. ఇంక ఇక్కడ నుంచి వచ్చినాక ఇది కూడా ఇప్పుడు సెట్ చేశారనమాట. ఇది కూడా అంతకుముందు ఇలా సెట్టింగ్ లేదు. దీంట్లో ఏంటి, కోడులు అవి పెంచుతున్నారు, సో ఇంకా ఏమైనా యానిమల్స్ తెచ్చి పెంచడానికి ఏమైనా సెట్ చేశారేమో పక్షులకి వాటికి. కానీ ప్రస్తుతానికైతే కోడులు మాత్రమే ఉన్నాయి, ఏమీ లేవు, ఖాళీగా ఉంది. కానీ ఇది ఇప్పుడు సెట్ చేశారనమాట. మేము లాస్ట్ నవంబర్ డిసెంబర్ టైంలో వెళ్ళాము, అప్పుడు లేదు ఇది. ఇక్కడ కూడా కొంచెం చేంజ్ అయింది, పార్క్ అంతా చేంజ్ చేశారు. ఇక్కడ ఎక్కువ మంది ఉన్నారు, ఎందుకంటే ఇప్పుడు అందరూ పాపం పిల్లలు, చిన్న చిన్న పిల్లలు అంతా లోపల ఉండి బోర్ కొట్టింది కదా, సో అలాంటి వాళ్ళందరూ వచ్చేసి ఫుల్గా ఎంజాయ్ చేస్తుంది. ఎక్కువ మంది ఉంది ఈ పార్క్ దగ్గర. మేము ఇటువైపు అయితే అసలు వెళ్ళలేదు, ఇక్కడ చూసుకుంటూ వెళ్ళిపోయామన్నమాట. మా ఆయన అయితే ఇదిగో ఇట్లాంటివి కాదు వీడియో తీయాల్సింది, ఇక్కడ బాతులు ఉంటాయి, సో అవి దిగి వీడియో బాగుంటాయి అని చెప్తున్నారు ఇక్కడ నుంచొని. అదిగో ఇక్కడ ఉన్నాయి బాతులు, మళ్ళీ ఇంకొక ప్లేస్లో కూడా ఉన్నాయి అన్నమాట. అవి ఏంటి, కొంగలు ఉన్నాయి, ఇంకొక వైపు చూపిస్తాను అవి కూడా. శిల్పారామం రావాలి అనుకుంటే కరెక్ట్గా మనము మార్నింగ్ వచ్చి ఈవినింగ్ దాకా వెళ్ళిపోయామంటే ఫుల్గా ఎంజాయ్, అంటే ఫుల్గా చూడలేము. మధ్యాహ్నం తర్వాత వచ్చామంటే మనం భోజనం చేసి వస్తే 6 వరకు ఇలాంటి ప్లేసెస్ అన్నీ తిరగచ్చు, ఎందుకంటే ఇటు ఎక్కువ లైటింగ్ పెట్టినా మనకి అంతగా అనిపిది. ఇలాంటివన్నీ ఇలా చూస్తేనే బాగుంటుంది, వెంటిలేషన్ ఎక్కువ ఉన్నప్పుడు. ఎంట్రన్స్లో ఇంకా ఫ్లవర్ గార్డెన్స్, విలేజ్ మ్యూజియం, అవన్నీ లైటింగ్స్ వేసినాక బాగుంటాయి, లైటింగ్ వేసాకే బాగుంటాయి అవి చూడడానికి. కాబట్టి మనం 4 తర్వాత వచ్చాము అంటే 8 వరకు ఓపెన్ ఉంటుంది కదా, రెండింటినీ ఎంజాయ్ చేయొచ్చు అనమాట, లైటింగ్ వేసినాక లైటింగ్ వేయకముందుని. ఇక్కడ ఒక వాటర్ ఫాల్స్ ఉంది, దీనికి ఇక్కడ సౌండ్స్ బాగా ఎక్కువ ఉంటాయి కదా, అందుకని నేను వాయిస్ అక్కడ చెప్పాను, కానీ మళ్ళీ అవన్నీ సైలెంట్లో పెట్టి చెప్తున్నాను. నాకు ఇక్కడ బాగా నచ్చేది ఈ ఇల్లు. మనకి చిన్నప్పుడు అమ్మమ్మ వాళ్ళ ఊరిలో, మన ఊరిలో ఇలాగే ఉంటాయి కదా పెంకుటిల్లు, సో నాకైతే ఇక్కడికి వచ్చినప్పుడు ఇవే గుర్తొస్తాయి. నేను ప్రతిసారి అక్కడ ఫుల్గా నేను ఈ వీడియో తీసుకుంటూ ఉంటే మా వాళ్ళు చూసారా, నన్ను వదిలేసి ఏదో తింటూ ఉన్నారు.
అదే చెప్పాననమాట ఈ వీడియోలో. కానీ సౌండ్ ఎక్కువ ఉంది కదా, అందుకని కట్ చేశాను. ఆ తర్వాత ఇటు వస్తే ఇటు కూడా ఒక మ్యూజియంలా ఉంటుంది, ఓపెన్గా ఉంటుంది. ఇవన్నీ మాత్రం మనము ఇలా వెళ్తున్నప్పుడే బాగుండిద్ది, చీకటి పడ్డాకైతే బాగోదు, కొంచెం భయంగా కూడా ఉండిద్ది ఇటువైపు రావడానికి కదా. ఈ లోపలికి వెళ్ళినాక ఇంకా మంచి మంచి స్టిల్స్ అయితే ఫొటోస్ దిగుతూ ఉంటారు అందరూ, బాగుండిద్ది. మనం ఏదైనా పార్కుకి వచ్చినట్టు, గార్డెన్కి వచ్చినట్టు. ఇదిగో ఇక్కడ మాత్రం ఎక్కడా కూడా వాళ్ళ అక్కన వదలలేదు, వాళ్ళిద్దరూ చూడసారా. పాప దానికి వీళ్ళ దెబ్బకి నేను ఫోటోలు దిగను, ఏం దిగను అని చెప్పేసింది. అలా ఆడుకున్నారు ఆ అమ్మాయిని. ఇంకా వీళ్ళందరూ ఫోటో దిగే పనిలో ఉన్నారు. ఇదిగో మా అబ్బాయి అయితే ఇక్కడ పెద్ద బుల్లెట్ బైక్ ఏంటిది ఇది ఎక్కి కూర్చున్నాడు ఇక్కడ. వీళ్ళందరికీ ఫోటో తీయడానికి మా ఆయన బుక్ అయిపోయాడు. సో మా ఆయన ఫోటోలు తీసుకుంటూ ఉన్నాడు వాళ్ళకి. నేను మా వదిన వచ్చేసి ఇక్కడ లేసు సోన్ పాపిడి తింటూ కూర్చున్నాము కొంచెంసేపు కూర్చోడానికి. సో ఇలాంటి ప్లేసెస్ ఏంటంటే లైటింగ్ పెడతారో పెట్టరో అనేది తెలీదు. మేమైతే త్వరగా ఇటువైపు చూసి తర్వాత అటు విలేజ్ మ్యూజియము ఇంకా ఫ్లవర్ గార్డెన్స్ ఉంటాయి కదా, అటు వెళ్ళిపోతాము. ఇలాంటి ప్లేసెస్ అని మనం ఈ టైంలో చూడటానికే బాగుంటుంది. చీకటి పడినాకైతే ఇటువైపు అంతగా మనకి అర్థం కాదు చూడటానికి, ఎంత లైటింగ్స్ పెట్టినా కూడా. అందువల్ల మేము ఎప్పుడు వచ్చినా కూడా ఇటువైపు లైటింగ్స్ పెడతారో పెట్టరో తెలీదు. సో ఈవినింగ్ చూసిన తర్వాత అటు వెళ్ళిపోతాము. ఇంక ఇలా ఇదంతా ఒక రౌండ్గా ఉంటుంది. తిరిగి బయటకు వచ్చినాక ఇలా మళ్ళీ ఇటువైపు బోటింగు, వాటర్ ఫాల్స్ అన్నీ ఉంటాయి. సో ఇక్కడ కూడా కొంచెంసేపు ఫొటోస్ అన్నీ దిగిన తర్వాత నేను ఇందాక చూపించాను చూసారు, అటువైపు రూమ్స్ ఉంటాయి, రెంట్కో ఏమో ఇస్తారట్టుంది ఉండడానికి పర్ డే కలా. అదిగో అటువైపు. ఇంకా ఇక్కడ కూడా బాగుంది, ఇక్కడ ఎక్కువ చేపలు ఉంటాయి కింద. సో ఇప్పుడైతే అవన్నీ ఏం అంత నీట్గా లేదు, కొంచెం స్మెల్ వస్తూ ఉంది. ఇప్పుడు నుంచి ఖాళీ అంటే ఓపెన్ లేదు కదా ఎక్కువ, అందుకని చెప్పేసి ఇక్కడ చేపలు ఎక్కువగా ఉంటాయి దాంట్లో. ఇవన్నీ బొమ్మలే అనమాట, అలా సెట్ చేశారు. చూడటానికి అసలు రియల్గా అనిపిస్తాయి దూరం నుంచి చూడగానే, ఓ ఎవరో ఉన్నారు అన్నట్టు. ఇదిగో ఇక్కడ బోటింగ్ చూసిన తర్వాత మా అబ్బాయి వాళ్ళ గోల్ ఉంది. సో ఇంకా వెళ్ళాలి, బోటింగ్ చేయాలని చెప్పేసి మేము అటు విలేజ్ మ్యూజియంకి వెళ్తుంటే అటు కూడా వెళ్ళనీయకుండా ఇటు లాక్కొచ్చాడు. తర్వాత ఇక్కడ తెలిసింది ఏంటంటే అన్ని చోట్ల క్యాంటీన్స్ క్లోజ్ ఉన్నాయి, ఇక్కడ కూడా ఉండిద్దేమో అనుకున్నాము, కానీ ఒక క్యాంటీన్ ఓపెన్ ఉంది. ఇదిగో ఇంకా ఇక్కడ నుంచి లైటింగ్స్ అనేది స్టార్ట్ అవుతుంది, కొంచెం చీకటి పడుతుంది కదా. వాళ్ళని యాక్చువల్లీ బోటింగ్ చేయించడానికి తీసుకెళ్ళాము, కానీ చాలా తక్కువ టైము, వెంటనే వాళ్ళని దింపి వీళ్ళని కూర్చోబెట్టడము, శానిటైజర్ అట్లా ఏం చేయడం లేదు. అందుకని చెప్పేసి మా ఆయన అదే అన్నారు, వద్దులే వాళ్ళు ఎక్కువసేపు కూడా తిప్పట్లేదు, అసలు ఒక రౌండ్ జస్ట్ అలా తిప్పుకొని వచ్చేసి తీసేస్తున్నారు. పిల్లలు అప్పుడు ఎంజాయ్ చేయడానికి కూడా లేదు ఎక్కువసేపు, మళ్ళీ నెక్స్ట్ టైం వచ్చినప్పుడు ఎక్కుదాము, ఇప్పుడు వద్దులే అని అన్నారు. ఇక్కడ క్యాంటీన్ ఓపెన్ ఉంది, అన్నిట్లో ఒక్కటే ఓపెన్ ఉంది. అక్కడైతే పిజ్జా, బర్గరు ఇంకా కూల్ డ్రింక్, ఐస్ క్రీమ్సే దొరుకుతున్నాయి. సో తిని బయటకు వచ్చిన తర్వాత అదిగో వాళ్ళిద్దరు మాత్రం అక్కడికి వెళ్ళి మళ్ళీ గోల్ చేస్తున్నారు. ఇంకా చిన్నగా సర్ది చెప్పుకొని తీసుకొచ్చారు అన్నమాట. ఇక్కడ వచ్చేసి నా ఫేవరెట్ ప్లేసెస్ ఇది, అన్నిటికన్నా కూడా మట్టి కుండలు ఉంటాయి కదా. సో నా వీడియోలో చాలా వరకు మీరు మట్టి కుండల్లోనే ఐటమ్స్ చూస్తూ ఉంటారు. నేనైతే ఈవిడ దగ్గరే తీసుకుంటా. ఈవిడ నాకేం చెప్పిందంటే 1 year గ్యారంటీ, మీకు అసలు క్రాక్ రాదని చెప్పింది. కానీ రెండింటికి క్రాక్ వచ్చింది. తీసుకొచ్చి చూపిద్దాం అనుకున్నా, మర్చిపోయాను తేవడం, లేకపోతే ఖచ్చితంగా తీసుకొచ్చేదాన్ని. తర్వాత తీసుకొచ్చేటప్పుడు చూసినా మా ఆయన కూడా తిట్టేవాడు, నీకేం పని లేదా, మట్టి నాకు పగులుతాయి కదా అని. కానీ ఇవన్నీ పింగాణి ఐటమ్స్, ఫ్లవర్ వాజు, పాట్స్ అన్నీ చాలా ఉంటాయి. అవి షాప్స్ అన్నీ క్లోజ్ ఉన్నాయి. ఇందాక నేను చూపించాను కదా మట్టి కుండలతో వెల్కమ్ లాగా పెట్టారు. సో దానికి ఇటువైపు అనమాట ఎంట్రన్స్. లైటింగ్ వేసాక ఇలా ఉండిద్ది. మేము అటు వెళ్దాము ఫొటోస్ దిగడానికి అని లోపు మా వాళ్ళంతా ముందు వెళ్ళిపోయారు. ఇంకా అందుకని అటువైపు వెళ్ళకుండా ఇటు వచ్చాము. చూస్తున్నారు కదా లైటింగ్ వేసినప్పటికీ లైటింగ్స్ లేనప్పటికీ ఎంత డిఫరెన్సో. కాబట్టి మనం 3:34 అలా వచ్చామంటే బ్యాక్ సైడ్ అంతా తిరిగేసి వెళ్ళేటప్పుడు ఎగ్జాక్ట్ టైంకి వచ్చేసరికి ఇలా లైటింగ్స్ ఉంటాయి. చక్కగా ఫొటోస్ దిగడానికి, కొంచెంసేపు కూర్చోవడానికి బాగుండిద్ది. ఇంకా ఇటువైపు ఒక స్టేడియం ఉండిద్ది, క్లాసికల్ డ్యాన్సెస్ అవి చేస్తూ ఉంటారు కంటిన్యూగాను. మరి వీక్లీ అలా ఉంటుంది. మేము వచ్చినప్పుడు ఒక టూ టైమ్స్ అయితే చూసాము, డ్యాన్స్ చేస్తారు. చిన్న చిన్న పిల్లలు చాలా బాగుంటాయి, మనం కూర్చొని చూడటానికి అంతా ఉండిద్ది. కానీ ఇప్పుడు అదంతా క్లోజ్ ఉంది, ఏ ప్రోగ్రామ్స్ జరగట్లేదు అటువైపు, కాబట్టి నేను అటువైపు వెళ్ళలేదు. ఇంక ఇదిగో ఇటువైపు వచ్చిన తర్వాత ఇటువైపు చాలా షాప్స్ ఉంటాయి.
అవన్నీ క్లోజ్గా ఉన్నాయి ఫుల్గా. ఇక్కడ ఇద్దరు పిల్లలు వస్తారు సేమ్ డ్రెస్సెస్ వేసుకొని. మా పిల్లలు చిన్నప్పుడు కూడా నేను కూడా అలాగే వాళ్ళిద్దరికి సేమ్ డ్రెస్సెస్ సేమ్ కలర్స్ వేసేదాన్ని. ఇగో చూసారు కదా, ఈ షాప్స్ అన్నీ క్లోజ్ ఉన్నాయి. నేను ఇక్కడ చాలా ఐటమ్స్ కొనుక్కొని వచ్చాను. అంతకుముందు వెళ్ళినప్పుడు అవన్నీ ఒక వీడియోలో నేను చూపిస్తాను, ఏ ఐటమ్స్ కొనుక్కొచ్చాను, ఎంత తక్కువ పని అని. ఇక్కడ వచ్చేసి మనం విలేజ్ మ్యూజియంకి వెళ్తున్నాము. ఇది విలేజ్ మ్యూజియం ఎంట్రన్స్. ఇటువైపు ఉంది, అటు ఉంది, ఇంకొక సైడు. మేము బోటింగ్ అని అటు వెళ్ళాం కదా, అటు నుంచి వస్తే అటు ఎంట్రన్స్ ఉంది, ఇటు ఉంది. ఇక్కడ బొమ్మలు అలా సెట్ అయి ఉంటుంది. మనం జస్ట్ ఫేస్ పెట్టామంటే మనం అలా చేస్తున్నట్లే ఉంటాయి. సో అలా నేను అంతకుముందు వెళ్ళినప్పుడు కూడా చాలా ఫొటోస్ దిగేదాన్ని. ఇదిగో ఇక్కడ నేను, మా ఆయన, మళ్ళీ మా పిల్లలు దిగారు. ఆ తర్వాత ఇది అంతా ఇంకా విలేజ్ ఎలా ఉండిద్దో కల్చర్ అంతా దాన్ని అలా సెట్ చేశారు. ఇక్కడ కూడా మనకి ఎప్పటికప్పుడు వాళ్ళ డ్రెస్సెస్, వాళ్ళ జ్యువెలరీస్ మారుస్తారు, పెయింటింగ్ మారుస్తారు, మళ్ళీ ఐటమ్స్ మారుస్తూ ఉంటారు. కాబట్టి మనం ఒకసారి వచ్చాము చూసాము అన్నట్టు ఉండదు. మళ్ళీ ఫస్ట్ టైం వస్తున్నాం అన్నట్లే, ఫస్ట్ టైం చూస్తున్నాం అన్నట్టే చేంజ్ ఉంటూ ఉంటుంది. మేము ఇన్నిసార్లు వచ్చినా కూడా ఒక్కసారి కూడా మనం చూసాం కదా ఎందుకులే బోర్ అనిపించలేదు. సెకండ్ టైం అనుకున్నాము ఆల్రెడీ చూసాం కదా ఏముండిద్దిలే అని. అప్పటికి చాలా చేంజ్ వచ్చింది. సో ప్రతిసారి వస్తున్నప్పటికల్లా చేంజ్ వస్తూనే ఉంది. అంతకుముందు ఇక్కడ నేను ఒక చెట్టు ఇదిగో ఇక్కడ వచ్చేసి సంక్రాంతి ఉండిద్ది కదా, ఆ సెట్టింగ్ పెట్టారనమాట. తర్వాత నేను చూపిస్తాను పక్కన. ఇవన్నీ పల్లెటూరు ఉండే వాతావరణం అయ్యే. ఈ లోపలికి ఉంటుంది. ఇదిగో ఇక్కడేమో మనకి సంక్రాంతి టైంలో ఉండిద్ది కదా, అలాంటి సెట్టింగ్ పెట్టారు ఇక్కడ. వీళ్ళకి డ్రెస్సెస్, అన్ని డ్రెస్సెస్ జ్యువెలరీస్ మారుస్తూ ఉంటారు, పెయింటింగ్స్ చేంజ్ చేస్తూ ఉంటారు. కాబట్టి మనం ఎప్పటికెప్పుడు వెళ్ళినా కూడా కొత్తగా అనిపించింది మనకి. వీళ్ళందరూ ఫోటో దిగే పనిలో ఉన్నారు, నేను మాత్రం వీడియో తీసే పనిలో ఉన్నాను. కొన్ని చోట్ల అయితే నేను ఫొటోసే దిగలేదు, మీరే దిగండి నేను వీడియోస్ తీసుకుంటానని చెప్పి. కానీ వీడియో తీసి 10 days పైన అయిపోయింది. కానీ ఇప్పుడు అప్లోడ్ చేయడానికి కుదురుతుంది, మధ్యలో వీలు అవ్వలేదు. మా వదిన వాళ్ళు అన్నారు పాపం చేసుకో నువ్వు అనేసి. కానీ ఒక 3-4 hours పడుతుంది వీడియో చేయాలన్నా, దాన్ని ఎడిటింగు, అప్లోడు, ఇంకా ఏదో మేము కొంచెం అందరం ఎప్పుడో కలిసాం కదా అని ఎంజాయ్ చేస్తూ ఉండేవాళ్ళము. ఆ తర్వాత చెప్పాను కదా నేను వ్యాక్సిన్ వేయించుకున్నాను. నాకు ఏ ప్రాబ్లం అయితే లేదు, కానీ అందరూ ఏదైనా వచ్చేసిద్ది అని చెప్తారు కదా, నిజంగా నాకు ఏదైనా హెల్త్ ప్రాబ్లం వచ్చిద్దేమో అనే ఆలోచనలోనే సగం ఉన్నాను. కానీ నాకు ఏమీ రాలేదు, కొంచెం బాడీ పెయిన్స్ వచ్చినాయి అంతే అనమాట. ఈ చెట్టుకి అంతకుముందు వచ్చినప్పుడు కూడా డెకరేషన్ అదేం లేదు, ఇలా లైటింగ్స్ పెట్టలేదు ఈ చెట్టు కాడ. ఇప్పుడు పెట్టుంది ఈసారి. ఆ తర్వాత ఇక్కడికి వచ్చినాక ఇవి కూడా ఎప్పటికప్పుడు పెయింటింగ్స్ మారుస్తూ ఆ సెట్టింగ్ అంతా కొంచెం చేంజ్ చేస్తూ ఉంటారు. మనకు వెళ్ళినప్పుడల్లా కొత్తగా అనిపించిద్ది కదా, చాలా బాగుండిద్ది ఇవన్నీ. ఇవన్నీ ఎప్పుడో చిన్నప్పుడు మనం ఊర్లో చూసాము అని అన్నట్టు ఉంది. కానీ ఇట్లాంటివన్నీ ఇప్పుడు చూడాలన్నా కూడా లేవు మనకి. కాబట్టి అలా చిన్నప్పుడు చూసి మిస్ అయిపోయాం అనుకున్నాయన్నీ ఇక్కడికి వచ్చి చూడొచ్చు. నాకు అందుకే బాగా నచ్చింది, మా ఆయనకి నాకైనా. మా పిల్లలు అంటారు అమ్మో మళ్ళీ శిల్పారామమా అంటారు, హైదరాబాద్లో ఎన్ని ప్లేసెస్ పెట్టుకొని మీరు ఇక్కడికే తీసుకెళ్తారు అని. కానీ బాగుండిద్ది ఇక్కడ, అందుకే వస్తాం ఇప్పుడు. ఇక్కడ ఇదిగో దాంట్లో ఎలా పెట్టారంటే కింద ఫ్యాన్ పెట్టి పేపర్స్ పెట్టి లైట్ పెట్టారు. నిజంగా మంట బయటకు వస్తున్నట్టు ఉంది, చాలా బాగుంది. అది కొంతసేపు చూసాము నిజంగానే మంట అని కాదు. సో వీడియో తీసాను కదా అప్పుడు అర్థమైంది, ఓహో ఇలా పెట్టారా అని చెప్పి. ఇంక ఇక్కడైతే అయిపోయింది విలేజ్ మ్యూజియం, బయటకు వచ్చేసాము. చెప్పాను కదా ఇక్కడ ఎప్పుడు ఖాళీగా ఉండదు. ఇలాంటి ప్లేసెస్లో మనకు సింగిల్గా ఫోటో దిగడానికి కూడా ఛాన్స్ ఉండదు, ఎప్పుడు ఎవరో ఒకరు దిగుతూ ఉంటారు, ఎవరిని ఆపలేము. ఎక్కడ ఖాళీ ఉందంటే అక్కడ టక్కన ఫొటోస్ దిగడమే. ఇవన్నీ బాగుంటాయి నైట్ టైం, ఇలా లైటింగ్స్ పెడతారు కదా, అందుకే నేను అనేది నైట్ వెంటిలేషన్ ఉన్నప్పుడు చీకటి పడకముందు అంతా మనము బ్యాక్ సైడ్ చూసుకొని వెళ్ళే టైంకి ఇవన్నీ చూసుకుంటూ వస్తాము. కాబట్టి చూసారు కదా అసలు ఎంత బాగుండిద్దో, ఇలా ఫ్లవర్స్ గ్రీన్గా. ఇంకా ఏంటి మేము వింటర్ అట్లా వెళ్ళినప్పుడు అయితే ఇంకా చాలా మంచి కలర్ఫుల్ ఫ్లవర్స్ ఉన్నాయి. అసలు చాలా బాగుండిద్ది. మ్యూజిక్ వస్తూ ఉంటుంది, ట్రెడిషనల్ మ్యూజిక్. సో అవన్నీ పెట్టచ్చో పెట్టకూడదో తెలియదు కాబట్టి నేను మళ్ళీ లేనిపోని కాపీ రైట్స్ వస్తాయి అని చెప్పేసి నేను ఆ మ్యూజిక్స్ అన్నీ ఆఫ్ చేశాను అన్నమాట. ఇంకా మనం ఇటు వైపు వెళ్ళి కొంచెం సైడ్ వెళ్తే ఎగ్జాక్ట్. కానీ ఇక్కడ మా అబ్బాయి ఏదో ఒక షాప్లో చూసే నేను అవి కొనుక్కోవాలి, తీసుకెళ్ళని గోల్ చేస్తుంటే వాళ్ళ డాడీ తీసుకెళ్ళారు. కానీ ఆ షాపు మేము వెళ్ళినప్పటికే క్లోజ్ అయిపోయిందో మరి తీయలేదో, వాడు సరిగ్గా చూడలేదో లేదు తెలీదు.
సో ఇక రిటర్న్ వచ్చేసేవారన్నమాట మళ్ళీ. ఇప్పుడు వచ్చేటప్పుడు నేను ఇందాక చెప్పాను కదా ఎంట్రన్స్ స్టార్టింగ్ నేను మర్చిపోయాను. సో ఇప్పుడు నేను చూపిస్తాను. ఇలా ఉంటుందన్నమాట ఇటు ఎంట్రన్స్. ఇటువైపుకి వెళ్తే షాపింగ్లు, లోపలికి వెళ్ళిపోతే డైరెక్ట్గా మనం అటువైపు వెళ్ళచ్చు. చిన్న వినాయకుడు బొమ్మ పెట్టి అలా పూజ చేసి ఉంటుంది అక్కడ, బాగుండిద్ది. వీడియో అంతా నేను చాలా ఫాస్ట్ ఫార్వర్డ్లో పెట్టాను, అందుకే వాళ్ళ నిజంగా అంత ఫాస్ట్గా నడవడం లేదు. కాకపోతే వీడియో ఫాస్ట్ ఫార్వర్డ్లో ఉందన్నమాట. ఇంకా బయటకు వచ్చేసాము. నేను ఇక్కడ బయటకు వచ్చిన తర్వాత నేను మీకు చూపిస్తాను ఎంట్రన్స్ ప్లస్ ఎగ్జిట్ ఎటువైపు ఎలా ఉంటుందనేసి. ఇదిగో అటు లైట్లు ఆఫ్ చేసి ఒకే సింగిల్ లైట్ వెలుగుతుంది చూసారా, అది వచ్చేసి ఎంట్రన్స్ అనమాట. పక్కనే టికెట్ కౌంటరు, ఇది ఎగ్జిట్. ఇంక ఇదిగో ఇక్కడ మా క్యాబ్ కూడా వచ్చేసింది. ఇంకా మేము బయలుదేరుతున్నాము. టైం వచ్చేసి 8:15 8:20 అవ్వింది. ఇంకా మాకు ఇప్పుడు ఫుల్గా ట్రాఫిక్ ఉండేది కాబట్టి ఇంటికి వెళ్ళకి ఇంకొక 40 మినిట్స్ అలా పట్టచ్చు. సో ఓకే ఫ్రెండ్స్, ఇది అన్నమాట వీడియో నచ్చినట్లయితే ప్లీజ్ లైక్ చేయండి, షేర్ చేయండి. ఎప్పుడో వెళ్ళి మళ్ళీ వెళ్ళలేదనుకుంటే ఒకసారి శిల్పారామం కూడా వెళ్ళండి. వ్యాక్సిన్ వేయించుకోవడానికి భయపడేవాళ్ళు వ్యాక్సిన్